포푸는 너가 그렇게 즐거워? 포푸야, 제일 친한 문구랑 노니까 즐겁지. 콜라는 제일 친한 친구가 누구야? 제일 친한 친구야? 당연히 나랑 제일 친하지. 항상 나랑 같이 낚시하는데. 난 모두 다 친하지. 포푸! 오늘 낚시할 거지? 이따 봐. 나 오늘 못 가. 그래? 왜? 그건... 뭉클랑 놀기로 했거든? 그럼 뭉클랑 놀고 와서 낚시하자. 뭉클랑 밤새 놀기로 했거든. 그중에 포포가. 역시 포포랑 집 친하구나. 후hi. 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 후hi.